ఏకాకి సింహం. సువర్ణపు మైదానాల మధ్యలో ఒక గొప్ప సింహం జీవించేది. దాని పేరు కోవు. దాని గర్జన చెట్లు కంపించేలా చేసేది, పక్షులు భయంతో ఆకాశంలోకి ఎగిరిపోయేవి. ప్రతి జంతువు దాన్ని రాజుగా గౌరవించేది. అయినా కోవు మనసులో మాత్రం ఎప్పుడూ ఏదో ఖాళీగా ఉండేది. తన ప్రాంతాన్ని ధైర్యంగా, న్యాయంగా పరిపాలించేవాడు. నదులను అందరితో పంచుకుంటూ, గడ్డి పొలాలను కాపాడుతూ, పిల్ల సింహాలను రక్షించేవాడు. కాని రాత్రి సమయంలో, నక్షత్రాలు మెరిసే వేళ, కోవు ఒంటరిగా తన ప్రియమైన కొండపై కూర్చుని ఆకాశాన్ని చూస్తూ ఉండేవాడు. ఒక సాయంత్రం, చల్లని గాలులు వీచే వేళ, ఒక చిన్న పక్షి, గాయపడిన రెక్కతో, కోవు దగ్గరికి వచ్చి పడిపోయింది. సింహం కనీసం పట్టించుకోకుండా పోయి ఉండే అవకాశం ఉంది. కాని కోవు ప్రేమతో ఆ పక్షిని తన నాకిన గుహకు తీసుకెళ్లి చలినుంచి కాపాడాడు. ప్రతిరోజు కోవు ఆ పక్షిని చూసుకుంటూ దానికి నెమ్మదిగా ఆరోగ్యం తెచ్చిపెట్టాడు. పక్షి తిరిగి ఎగిరేందుకు సిద్ధమైనప్పుడు దూరంగా వెళ్లలేదు. అది కోవుతోనే ఉండిపోయింది. దాని మధురమైన పాటలు కోవు గుండెను తేలికపరిచాయి. ఆ రోజు నుండి కోవు తన సింహాసనాన్ని పాలించడమే కాదు, తన హృదయాన్ని కూడా ఆనందంతో నింపుకున్నాడు.